ای قوم مسلمان خبردار، خبردار. ای قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ মন মানসিকতা ফরিবর্তন গরো। Change your mind. অনর মানসিকতা ফরিবর্তন গরন। এই সমস্ত দ্বীনি হাম ইনরে দ্বীন হিসাবে আঁরার আকাবের অলর নাহাজ পদ্ধতি তরিকার উঅর গরন। বেশি আধুনিকতা গইত্তো যাইবেন, একুলো আরাইবেন, ওকুলো আরাইবেন। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। মানুষ গুরা, গাল গুরা, বেশি বড় হতা অই গিয়ে দে, বেয়াদবি ন ধরিবো। ইয়াতে কি হঠাৎ কিয়ল্লা গিয়ে হইরে, বেয়াদবি মনে ন গরিবো। আল্লাহ কোরআন শরীফত ফরমাদ্দে, ইন্নামা, جزئی نیست، নিশ্চয় নিশ্চয়, مثل الحياة الدنيا كماء, দুনিয়ার জীবনর উদাহরণ, মানুষর হায়াতর মেসাল ওই ফানির মতো। أنزلناه من السماء, যেই ফানিন আঁই আল্লায় আকাশত্তুন যেই বিষ্টি আঁই বর্ষণ গরি। তিনর দ্বারা কেন অয়? فاختلط به نبات الأرض, জবিন ফুয়াই গিয়ই, আসমানত্তু যাত্তে বিষ্টি বর্ষণ অইয়ে, এইন আবার তরতাজা অইয়ে, তস অইয়ে, এত্তুন ক্ষেত ফসল উৎপাদিত অর। مما يأكل الناس والأنعام। হদিন আছে দে মাইনষে হায়, আলু হনে হায়? ইয়ে বউত কি আলু খেতি গরি দে না? ন গর, এডে না, ইন নাই ফানলে। আছে না? জর দিয়ে, বউত কি হদ্দা, বেটিন কেন জর দিয়ে। চার দোয়ানত বইবো। ইবা বেটিম্মে জর দের হদ্দে, ইয়ানো বেটিম্মে ইয়া, এডে মসজিদত নামাজ চলের। বেটিম্মে কেন জর দের, ইবা জরর টাইম নে? তো তুই বই দেইক্কস যে চার দোয়ানর মধ্যে, ইবা চার দোয়ানত বই থাইবার টাইম নে, নামাজ চলের দে না? ইন আল্লাহর গজব। ফানি নিয়ামত নে কিয়ামত? আঁরার কেউ রাজঘাটা মাদ্রাসার উগ্গো বড় আলেম আছে, ওয়াজ গরে, আল্লামা শহীদুল আলম আরমানি। নাম হুইন্নন না? এই ওয়াজর লাইনর মধ্যে হউগ্গা মানুষ, ইন আল্লায় নিজর আতে বানাইয়েরে দুনিয়াত ফাটাইয়ে দে। এই যে ওয়াইজুন আহলে এলম অওয়া ফরে, এই জিনিস জাতিরে দেহাই দিবল্লাই। মুফতি মাহমুদুল হাসান সাব, শহীদুল আলম আরমানি সাব, উন এলম। ইবা হয় দে ও ফানি নিয়ামত কিয়ামত। হ, ফানি? উন নবু ন মাতেরিয়া। ফানি নিয়ামত? নিয়ামত হঁত্তে নাকর নিচে তাইলে। কিয়ামত হঁত্তে নাকর উঅরে উডি গেল। কিছুদিন আগে উগ্গো ভূমিকম্প দিয়ে দে হইতারন না, নভেম্বরর 26 তারিখ। হন টাইমত দিয়ে হন? কিয়া? 2টা ফইজ্জন্ত ফেসবুক চিবি ঘুম যদ্দে। আল্লাহ এনগরি আইয়েরে সপ্তম আকাশত ডাইক্কে দে ন উডস, মুয়াজ্জিনে ডাইক্কে দে ন উডি। ঘুম যাইদ্দে, আল্লাহ এ হতার প্রমাণ দেদ্দে, আঁই তরার এবাদতর মুহতাজ নয়। তবে যেদিন নাফরমানি গরর, সীমা যদি ফারাই যাগই দে অয়, ইয়ে জবিনরে এক্কা গরি অর্ডার দিতে এক্কা গরি লাইরগে দে। এইল্লা হতন লারাত তাইলে গুরা দুনিয়া নেজামে আলম গুরা তছনছ গরি দিতে আঁই আল্লাহত্তুন কিয়ল্লা ফরামর্শ গরা ফরিবো না? طرفة العین جہاں برہم زند، کس نمی‌آرد کہ آ جا دم زند۔ আঁই সতর্ক গরি দে বন্দা, ভালা অইয়ে। ইবা ঘুম যাইবার টাইম নয়। ইবা এ টাইমত তোত্তু থাকা ফরিবো দে নোয়াজর দ্বিতীয় রাহাতত। তুই ঘুমত কা? সতর্ক গরে দে। নাফরমানি ছাড়ো। যেদিন বলা মুসিবত আইয়ের আঁরার উঅর, ইন বেগ্গিন আইয়ের দে কি হারনে? গুনার হারনে ন? তুঁই বাঁচিবা কেন গরি? ইয়া ভূমিকম্প ইবা দঅনর ফর হদুনে প্ল্যান গরেদ্দে। হুজুর তো আইয়েরে দোয়া চার। হুজুর দোয়া গরি কিয়ল্লা? সেমি ফাক্কা ঘর এক্কান জুরন দিলেন দোয়া, ইয়ান আর ন বাঁধির। ভূমিকম্প দের তো, ইয়া জমাইয়েরে বাঁধির দে। আবার আজাব দিবার সতি ভূমিকম্প দিবে, তল্লা ফারা। ولله جنود السماوات والأرض, আল্লাহ হঅদ্দে না। আসমান জমিনত যত কিছু আছে, বেগ্গিন হার বাহিনী? ও ন মাতো কে এডিয়ার মানুষ? আল্লাহর বাহিনী। এবারত না ভূমিকম্প দিয়ে, আরেকবারর মইধ্যে যদি আরেক্কান দিয়ে দে। ফানি বেশ উডেদ্দে, মাইনষে উচল উচল ঘর বাঁধিয়েরে থাকের। দুর্যোগ মোকাবেলা গরেদ্দে বলে। তা আল্লাহ হঅদ্দে তোরা উঅরে উইট্টে উইট্টে হদ্দুর উডিত ফারিবি, যেদ্দুর উডিবি উডবি, আঁই উগ্গুয়া এন ভাইরাস দিয়ুম দে। ইবার নাম কি? Corona virus. Corona virus, আঁর ভাইনে ইবা বড় চালাক। মানুষ চিনে। এডে বাজারে বাজারে দুঁরেদ্দে গরিব মানুষ উনরে ন ধরে। এসি রুমর ভিতরে জানালা উদ্দা ন খুলেদ্দে, অনলাইন শপ গরেদ্দে বলে। অনলাইন বাজার গরেদ্দে যে ধরের গই দে উনরে, চালাক না? আঁরা এক্কান এক্কান মাস্ক ব্যবহার গরি, ন গরি? অসুবিধা নেই, ব্যবহার গইত্তে। আবার সেই নুয়াজত ব্যবহার গরি। মুফতিয়ে আজম পাকিস্তান সাবেকান, মুফতিয়ে আজম বাংলাদেশ, এহনল্লা সাবেকান অই গিয়ে, হাটহাজারীর মুফতিয়ে আজম আল্লামা মুফতি আব্দুস সালাম চাটগামী রহিমাহুল্লাহ, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। আমিন ইয়া রাব্বাল আলামিন। হুজুরে করোনা ভাইরাস اور اس کی شرعی احکام কিতাব লেইয়েরে হই দি গেইয়ে, হবরদার, নুয়াজর টাইমর মইধ্যে মাস্ক ন ফরিবি। ইয়ানে বাঁচাইবো দে ন, ইয়া টিক্কা এক্কান দিয়ো দে, ফরাত্তিল টিক্কা তো এক্কান দঅ ইয়া। তাইলে ডবল ডবল দঅ, ন মরিবা দিয়া মরিত ফারিবা না? করোনা ইবা বারে বারে মানুষ ন মরে। ইয়ানে বাঁচাইবো দে ন। ইয়ান নামাজ ছাড়া এনে অইন্য টাইমত এহতিয়াতর লাই, সতর্কতার লাই ব্যবহার গইজ্জুম, ধুল বালুত্তুন নিজর শরীরর হেফাজতর লাই। গুনা ন, অসুবিধা নেই। নুয়াজর টাইমর মইধ্যে ইয়ান খুলি ফেলাইবে। কিয়া? শীতকাইল্যা টুপি দি এদ্দুর ঢাকি ফেলাইয়ে। ইন্দি শুধু চোক্কুন দেহা যার দে। এভাবে নুয়াজ ফরন্নান মকরুহে তাহরিমি। অগ্নি পূজক অলল্লা মুসাফা অনর হারাম। তাইলে মাস্ক, শীতকাইল্যা টুপি, মাফলারর বান, আজিনওয়ালর মুসরানি, ইন বেগ্গিন নুয়াজর আগে খুলি ফেলাইবো। সম্পূর্ণ চেহারা ইয়ান খোলা থাকা ফরিবো, শীত গরক। আল্লাহ হদ্দে বন্দা, নাফরমানি ছাড়ি দঅ, নইলে এন আজাব দিয়ুম দে ঠার ফাইতা ন। তুঁই উঅরে যেদ্দুর বাঁধিবা বাঁধো গই, আঁই আজাব ইবা দিয়ুম দে বাতাসর মাধ্যমে, তে বাতাস তো বন্ধ গরি ফারিবা। বাতাস বন্ধ গরি ফারিবা না? বাঁচিবার উপায় আছে দে শুধু এক্কান। ইয়ান অইয়্যে দে নাফরমানি ছাড়িয়েরে আল্লাহর মিক্কা যঅ। তুমুল বাতাস বার, ঘূর্ণিঝড় দেরি। গাছর গুড়া লড়ে, নারিকেল গাছর নান গাছ ফরি যারগি। হাজুর গাছর নান গুড়া ধরা গাছ, অর্ধেকত্তুন মুচড়ি ভাঁই যারগি। এইল্যা বাতাস বার দে টাইমত মানুষ উগ্গা যাইয়েরে নারিকেল গাছর গুড়াত যাই থিয়াই গিয়ই। ফনা নারিকেল জুনা জুনা অই থাইক্কে, থিয়াই গিয়ই। আতিক্কে ইন্দি হুজুর আঁডি যাদ্দে। দিয়া হলা আঁডি যাদ্দে, ফুয়া ইবারে দে, এই, বেকুব ন ওডা? এন ঘূর্ণিঝড় বাতাস বার। ইন্দি ফনা নারিকেলর গাছর নিচে বরাবর তুই কেন থিয়াই থাইলি দে? নারিকেল ফরিয়েরে মাথা ইত্তার ফাডি গেলে কেন গরিবি? ইতে হদ্দে বেকুব ফারা অইয়্যে। এসএসসি পরীক্ষাত golden A plus. IA, BA, BCS cadre. আবার তোঁয়ারা ফরগিয়ো, দিনে ফরগি, দাহেল আলেম ফাজেল। দাহেল আলেম ফাজেল। ইতে উগ্গুয়া দাহেল আলেম ফাজেল হয় দে, ইতারাত্তু ফুসার লঅ, তুঁই কি ফরো দে? দে হোদা কি ফরি ন জানি, তবে জেডিসি ফরিক্ষার্থী। কি হইবো দে? জেডিসি? ন বুঝো হতা ইয়া। ফরিক্ষার্থী হয় দে, শিক্ষার্থী হয় না? কঠিন না হতা? উগ্গা আছে দে শিক্ষার্থী, তালেবে এলম, যুন কেবলমাত্র রুই জমিনত এহন আছে দে শুধুমাত্র কওমি মাদ্রাসা। আরগুন বেগ্গুন অইয়ে দে ফরিক্ষার্থী। ফরিক্ষা আইলে কি কি ফরে ইয়া জানে দে ফরিক্ষা আইলে, যেদ্দুর ফরিক্ষা দেয় এদ্দুর ফরে দে, আর কি ন ফরে। এতল্লা দাখিল শব্দ হই ন ফারে, দাহেল আলেম ফাজেল। কি হয় দে? দাহেল আলেম? হদে ইন ফরগি আর গেলে বেকুব অইয়ো দে। বাতাস বার বউক গই না। নারিকেল ফইল্লে মাথা। অনে ইয়ান ডরত দে, অসুবিধা কি? আত দিম দেরি। নারিকেল ফইল্লে বলে কি দিবো দে? আত দিবো দে, মাথা বাঁচাইবার লাই। আচ্ছা, মাথা উগ্গা বাঁচাইতে যাইয়েরে হউয়া ভাঙিবো দে এক্কুবারে। 10, 11 ন অইবো? ওঁলর মাথা 10, ইয়া উগ্গা মাথা বাঁচাইতে যাইয়েরে আত দিলে এক্কুবারে 11 ফোরে ন ভাঙিবো না? তে এহন বাঁচিবার উফায় কি? ওই হুজুরে হইয়ে দে ইয়ান ধরিয়েরে, যিয়ত বাতাস বার উঅদ্দি নারিকেল লড়েদ্দে লড়া নয়, হন টাইমত ফরে হনো হিসাব নাই, জাগা ইয়ান তিয়াগ গরো, ছারি যঅ গই। আল্লায়ও ডাক মারেদ্দে, "ফাফিররু ইলাল্লাহ, ফাফিররু ইলাল্লাহ, ফাফিররু ইলাল্লাহ।" নাফরমানি ছারিয়েরে আঁই আল্লার মিক্কা দুঁরিয়েরে আইয়ো। লাভ কি অইবো? ইযা তাকাররাবাল আবদু ইলাইয়া শিবরান তাকাররাবতু ইলাইহি যিরাআ, ওয়া ইযা তাকাররাবা ইলাইয়া যিরাআন তাকাররাবতু মিনহু বাআ, ওয়া ইযা আতানি ইয়ামশি আতাইতুহু হারওয়ালাতান। আল্লাহ হদ্দে, বন্দা, তুঁই আঁর ইক্কা আইয়ো না। এক বুশ আইয়ো, আঁই এদ্দুর যাইয়ুম। এদ্দুর আইয়ো, আঁই এদ্দুর তোঁয়ার ইক্কা অগ্রসর অইয়ুম। আঁডি আঁডিয়েরে আইয়ো, আঁই আল্লাহ তোঁয়ার মিক্কা দুঁরি দুঁরি যাইয়ুম। শুধু আ ফরেদ্দে। তাইলে নাফরমানিত্তুন বাঁচো। এই যেদিন আজাব গজব আইয়ের আঁর উঅর অনর উঅর, বেগ্গিনর হারন অইয়ে দে নাফরমানি। বেটিম্মে ঝরকা দে, তুঁই বেটিম্মে সাত মাস কে বইতে কি নোয়াজ ন ফরি? নিজত্তুন হনোদিন প্রশ্ন গরি গিয়ো না বিবেকর হাঁছে? বইতে কি দে? এতল্লা আল্লাহ উগ্গা মেসাল দিয়েরে বুঝাদ্দে মানুষর দুনিয়া ইয়ান কি জিনিস। নিজে মনে গরদ্দে বাজি, মেম্বার অইত ফারি দে ন, গুরা দুনিয়া ফেই মনে গর। ভোট গিয়ে নে এডে? ভোট গিয়ে নে? নির্বাচন? ইয়া পৌরসভাত ফরি না? তাইলে তো আরো দামি জাগা। মনে গরে দে নিজল্লা সফলতা হঅত্তে, হয়তো মেম্বার গইত্তে নি চাই, চেয়ারম্যান গইত্তে নি চাই, এক্কান সেরিকে সাদ্দা মাল দিয়ে এক্কান ঘর বাঁধিতে নি চাই। বেগ্গুনে সফলতা মনে গরে দে ইয়ান। আল্লাহ হদ্দে, আসল সফলতা ইয়ান ন। তুঁই যদি দুনিয়া উদ্দা আখেরাত বুঝিয়েরে, দুনিয়ারে দুনিয়া হিসাবে, আখেরাতরে আখেরাত হিসাবে যদি গ্রহণ গরিত ফারিয়ো দে, তোঁয়ার জীবন সফল। দুনিয়ার মইধ্যে গুনাহ গরিবা দে অদ্দুর, যেদ্দুর দুজুগর মইধ্যে জ্বলনর ক্ষমতা আছে। হাত্তো হদ্দুর আছে? ফারিবান না হনিক্কা? এই সাহস আছে না? 3000 বছর জ্বলাইয়ো হদ্দে জাহান্নামর আগুন, 3000 বছর। অথচ তওবা গরিগিয়ুম দেরি। তওবার ওয়াজ গরন দে না, না, না। পৃথিবীত এন হনো মানুষ ফাআ যাইবো না? আইয়ের অইন জ্বলের দে, অইন লই এনগরি দিয়ে। ইবা আগদি ফুরিল, ফরদি যে ডাক্তাররে কি গরিবো? চিকিৎসা গরিবো। এইল্লা হনো মানুষ এই যাবত দেখিয়ো না? আঁই আগদি এক্কা গরি অইন লই ফুরি লই অইনত, ডাক্তার আছে অসুবিধা কি, চিকিৎসা গরিগিয়ুম দেরি। এইল্লা হনো মানুষ আছে না? তাইলে ইবা গম নে ফঅল? ফঅল ন? তুই ইবা যদি ফঅল অই দে অয়, আঁই আগদি গুনাহ গরি লই, তওবা গরিগিয়ুম দেরি, ইবা আরো ডঁর ফঅল ন নে? তুই তওবা ফইয্যন্ত বাঁচি থাইলে না, ইয়ার আগে মরি গেলে। এতল্লা নাফরমানিত্তুন বাঁচো, নাফরমানি ছারি দো। দুনিয়ার হায়াত ইয়ান হইল্লে আল্লাহ মেসাল দেদ্দে ওই ফানির মতো, যেই ফানি আসমানত্তুন আল্লায় ফাটাইয়্যে, জবিন তরুতাজা অইয়্যে, খেত ফসল উৎপাদন অইয়্যে, কিছু গরু হার, কিছু মাইনষে হার। এহন একজনে যে খেতি গইর্গে, খেতির মালিকে খেতি গইর্গেও সকাল বিকাল চাইতো যার, মাঝে মধ্যে হুজুর তারারেও ডাহি লই যাইয়েরে দেহায়। হুজুর এক্কা আইয়ো চাই, ফল খেতি গইর্গি আল্লাহ দিলে। এবছর সভাত কিছু দিত ফাইজ্যে, বাবুনগরর সভাত। আল্লাহ এক্কা দোয়া গরিবেন না। বেগ্গুনরে দেহায়। ইবা মনে গরে দে, ফল যেঁত্তে হরা লাইগ্যে, এবছর টিঁয়া ফাইয়ুম দে ইয়ান নিশ্চিত, ইয়ান খেতি, ইয়ান হনিকিয়ে হন আত্তু হারি লই যাইত ফাইত্তো ন। ইবা এইল্লা মনে গরি মাইনষত্তু টিঁয়া উধার লই ফেলায়। কিন্তু যেদিন খেতির মইধ্যে ফল ছিঁড়তো যাইবো, ইয়ার আগর দিন ভ্যান গাড়ি, ঠেলা গাড়ি, হারাং, লেই, বস্তা, ইন বেগ্গিন রেডি গরি রাইক্যে, বেইন্নে বাইরিবো 7টা বাজে। 11টা বাজে নাজিরহাট ঝংকার বাজারত তুলিয়েরে বেচিবো দিয়ে। ইন বেগ্গিন রেডি গরি রাতিয়া 10টা বাজে নাইট্যে। 12টাত্তুন এন তুয়ান ঘূর্ণিঝড়, বাতাস, বৃষ্টি অইয়্যে দে, খেতি গরগিল দে খেতি সহ, ফল সহ, ঘিরা বেড়া দি দি সহ, খেতি গরগি দে ফল গাছর চারা সহ, এন ভাবে ধুয়াইয়েরে রাইতে রাইতে লই গিয়্যই দে, আল্লাহ কুরআনত ফরমাদ্দে, كأن لم تغن بالأمس, গত হালিয়া খেতি আছিল দে ইয়ানর হনো চিহ্ন উদ্দা নাই। ইয়ানরে আল্লাহ হদ্দে, حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. আল্লাহ বান্দা, এই যে গরগিয়্যো দে খেতি ইয়ান, সচক্ষে দেহর, ফল ছিঁড়ি টিঁয়া লইবা, ইয়ান যেন ছিঁড়িবার আগে খেতির নিশানা সহ আঁই আল্লাহ বিলুপ্ত গরি দিয়্যি, ঠিক উগ্গুয়া মানুষর হায়াত জীবন অইয়্যে দে এরকম। যেভাবে আসমানত্তুন বৃষ্টি বর্ষণ অইয়েরে জমিনত ফরিগি জমিন তরুতাজা অইয়্যে, ঠিক তেমনি ভাবে বাফর ফিডত্তুন এক ফোঁটা নাফাক ফানি নুতফা যিবা শরীরত্তুন বাইর অইলে শুধু উজু বানাইলেও হাম দিতো নয়, মাথার তালু অইতে ঠেঙর তালু ফইয্যন্ত সমস্ত শরীর নাফাক অই যায়। এইল্লা উগ্গুয়া নিকৃষ্ট নাফাক ফোঁটাত্তুন, এক ফোঁটা নাফাক ফানিত্তুন আল্লাহ পাক রব্বুল আলামিন বাফর ফিডত্তুন মার রেহেমর ভিতরে কেন সুন্দর সিস্টেমে লালন ফালন গরি গেছে। সারা দুনিয়ার জ্ঞান বিজ্ঞান, তামাম দুনিয়ার সায়েন্স, তামাম দুনিয়ার বিজ্ঞানী জাগা ইয়ানত যাইয়েরে কোরআনর সামনে, আল্লাহর সামনে বেগ্গুন আইয়েরে সারেন্ডার গরন দরহার। এইল্লা এক্কান নাজুক জাগার মইধ্যে তিন অন্ধকারর ভিতরে আল্লাহ পাক রব্বুল আলামিন يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। মার ফেডর ভিতর এক অন্ধকারি, রেহেমর ভিতর এক অন্ধকারি, স্পেশাল এক্কান পর্দার অন্ধকারির তিন অন্ধকারির ভিতরে আল্লাহ পাক রব্বুল আলামিন ওই বাফর ফিডত্তুন বাইর অইয়্যে দে এক ফোঁটা নাফাক ফানি ইবারে এন এক্কান নির্দিষ্ট স্থানত লই যাই হস্তান্তর গরিগিয়ে, ثم جعلناه نطفة في قرار مكين, নির্দিষ্ট স্থানর মইধ্যে এক ফোঁটা নাফাক ফানি ইবারে স্থানান্তর গরি আল্লাহ হদ্দে এদ্দুরত যথেষ্ট নয়, আঁই প্রতি 40 দিন ফর ফর জিনিস ইয়ানর আকৃতি পরিবর্তন গরি, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله، فتبارك الله أحسن الخالقين، فتبارك الله أحسن الخالقين। আল্লাহ হদ্দে বান্দা, এন এক্কান সৃষ্টি তামাম দুনিয়ার সামনে চ্যালেঞ্জ গরিয়ুম। আঁই এক ফোঁটা নাফাক ফানি ইবারে কেন সুন্দর উগ্গুয়া আকৃতি ধারণ গরিগি। لقد خلقنا الإنسان في أحسن تقويم। আঁই আল্লাহ এন উগ্গুয়া সুন্দর আকৃতি মানব দুনিয়াত ফাটাইয়্যি দে বানাইয়েরে, কিয়ত্তুন বানাইয়্যি দে? ওই এক ফোঁটা নাফাক ফানিত্তুন। ফোয়া ইবা যেঁত্তে দুনিয়াত আইয়্যে, ওই খেতির মালিকে যেন খেতি ইয়ানত্তুন বউত আশা গরে, বাবুনগরর সভাত কিছু দিয়ুম, হজ্জত যাইয়ুম, ফোয়ারে এক্কান সাইকেল লই দিয়ুম, যের ফোয়ারে উগ্গুয়া নাকফুল লই দিয়ুম, ফোয়ার মারে এক্কান শাড়ি লই দিয়ুম। হাজার রহমর আশা গরগিল দে, আশা বেগ্গিন থাকি গিয়ই, খেতিরে আল্লায় ফানি এবং বাতাস দিয়েরে ধূলিসাৎ গরি লই গিয়ই, ঠিক তেমনি ভাবে মানুষ যখন দুনিয়ার মইধ্যে আগমন গরে, এক একজন এক এক্কান আশা গরে। বাফে হয় দে আঁর ফোয়ারে উগ্গা বড় ইঞ্জিনিয়ার বানাইয়ুম, মাইনষে আঁরে ইঞ্জিনিয়ারর বাফ ডাহক। মায়ে হয় দে আঁর ফোয়ারে আঁই বাবুনগর মাদ্রাসাত দিয়েরে একজন আলেম বানাইয়ুম, মাইনষে আঁরে আলেমর মা হইবো। আরেকজনে হয় দে আঁর ফোয়ারে আঁই পুলিশ বানাইয়ুম, কিয়া আঁই এক্কে বেতেল্লা গরি দে ইনত্তুন বাঁচিত ফারি। আঁই বেতেল্লা গরি দে ইনত্তুন বাঁচিত ফারি ফান আঁর ফোয়ারে কি বানাইয়ুম? পুলিশ বানাইয়ুম। দাদা হদ্দে নয়, আঁর নাতিরে আর্মি বানা। নানিয়ে হদ্দে নয়, মেজর বানা, ব্যারিস্টার বানা। এক একজন এক এক্কান আশা গরে না ন গরে? এবার ভিডার তলাত বেশিরে BCS cadre pass গরাই অফিসারর চঁরি দিবল্লাই যার। আল্লাহ। أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس. মায়ে হদ্দে আঁই খুশি, আঁর ফোয়া যে ইন্টারভিউ দিতে যাইবো, ভাইভা ফরীক্ষা। আগামী এক সপ্তাহ ফর অইতে আঁই ইঞ্জিনিয়ারর মা অই যাইর। বাফে হদ্দে আঁই খুশি, আগামী এক সপ্তাহ ফর আঁই ব্যারিস্টারর বাফ। ভাইভা ফরীক্ষাও আছে দে, টিঁয়া আগে দি রাইক্যে, ভিডা সহ বেচিয়েরে যাইবো দে ফরীক্ষা দিবল্লাই ঢাহা। নাজিরহাট জংকারর মোরত্তুন গাড়িত উডিয়েরে যার। হঠাৎ গরিয়েরে আল্লার হুকুম আই গিয়ে, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. হঠাৎ গরি আল্লার অর্ডার আই গিয়ে, আজরাইল আই গিয়ে, এন ভাবে উগ্গা সোয়ার মারি গিয়ে, যাদ্দে ভাইভা ফরীক্ষা দিবল্লাই, এক্কু সোয়ারর চডে, আজরাইলর সোয়ারর চডে ফরি গিয়ে দে গাড়ির চাক্কার তলে। ফোঁয়ারে ফোঁয়ারে ঘরর মইধ্যে মোবাইল আই গিয়ই, তোঁয়ার ফোয়া যিবা নাকি ভাইভা ফরীক্ষা দিবল্লাই যার, এক সপ্তাহ ফরে ব্যারিস্টার অইবো, মেজর অইবো, আর্মির প্রধান অইবো, সেনাবাহিনীর প্রধান অইবো, ইবা এই মুহূর্তে গাড়ি এক্সিডেন্ট অইয়েরে মারা গিয়ে। إنا لله وإنا إليه راجعون হইয়েরে ঘরর মইধ্যে হান্নার রোল, হান্নার আওয়াজ ছাড়া আর হনো কিছু ন থাইবো। ঠিক তেমনি ভাবে আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার হায়াত ইয়ানরে বুঝার দে মানুষ অলরে, ও দুনিয়ার জগতর মানব, ও দুনিয়ার মানব সম্প্রদায়, হতা বুঝো। আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার মইধ্যে এক্কান টার্গেট লইয়েরে অনরে ফাটাইয়ে, অনে হনো দরখাস্ত ন গরন, অনে হনো দরখাস্ত ন গরন। আল্লায় অনরে দয়া গরি দুনিয়ার মইধ্যে ফাটাইয়ে দে এক্কান টার্গেট লই, অনর্থক ন বানাই, টার্গেট বিহীন ন বানাই, অনর্থক ন বানাই। কোরআনে কারীমত আল্লাহ পাকে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. এক্কান টার্গেট লইয়েরে বা, এনে মনে গরি নাকি? অমুক কেন আছো, কেন গেল, কি গরর, ইয়া কি, কেন গরি তা চলর, দুনিয়াদারি কেন হাডর, হায়াত কেন চলে? দোয়া গরি চলো, হনো বতে হায়াত্তান হাডো নেরি। হনো বতে হায়াত ইয়ান হাডাইবাল্লা দিয়ে দে না আল্লাহ? কিয়ল্লা দিয়ে দে? দুনিয়ার হায়াত ইয়ানরে ফুঁজি গরি ফরকালল্লা কিছু আমল গরিবাল্লা দিয়ে। মানুষ ইবা অইয়ে দে আসল সফল মানুষ। মাইয়াফোয়া অক, মরতফোয়া অক, আল্লার হাঁছে ইনর হনো কি নাই? ইমানদার আমলে সলেহ অইয়ে নাকি? ইবা ফেরাউন্নার বউ অইলেও জন্নত। আর ইমান নাই, আমল নাই, তুঁই হনো ফোয়া বেন গরি আওলাদে রসুল দাবি গরদ্দে এত বছর ফরে আইয়েরে। ডাইরেক্ট নূহ আলাইহিস সালামর ফোয়া আওলাদে রসুল ইবা ডাইরেক্ট ন নে? এর মাঝখানে ওয়াসেতা আছে না? বেলা ওয়াসেতা, বেলা ফসল আওলাদে রসুল জাহান্নামত দি ফেলার দে কি নাই দে? ইমানর দে আমল নাই দে। এতাল্লাই আল্লার হাঁছে মকবুল, আল্লার হাঁছে দামি অইয়ে দে ইমান এবং আমলে সলেহ। এই আঁরার মুরব্বি অলে জাগায় জাগায় মেহনত গরি দে তামাম জাতিরে দুইয়ান জিনিস দিবল্লাই। বাবুনগর মাদ্রাসার প্রতিষ্ঠা শুধু এই দুইয়ান জিনিসর উপর। শিরিক মুক্ত ইমান, বেদাত মুক্ত আমল পৃথিবীত প্রতিষ্ঠা অই যন। আর কি বেগ্গিন এরিয়ার ভিতরে আই। ফটিয়া মাদ্রাসার প্রতিষ্ঠাতা ইনর উপর, নানুপুর ইনর উপর, আটাজারি ইনর উপর, নাজিরহাট হদে দুইয়ানর উপর। ইন বেগ্গিন আঁরার মুরব্বি অলে জাতির হাঁছে যাই যাইয়েরে এই মানুষ অলরে বুঝাই বুঝাই শুধু চাইয়ে দেখি, ও শিরিক মুক্ত ইমান, ইয়ে শীতকাল তো চাইয়ে না রে। জাগায় জাগায় ইমানদারল্লা ইমান ইয়ান সম্পদ যেন বড়, ইমানর ডাহাইত, ইমান ধ্বংস গরে দে গুনা ইয়ানও বড়। ইয়ান কি গুনা? ইমান ধ্বংস গরে দে কিয়ে? শিরিক। ইয়ে শীতকালে, শীতর মৌসুম তো আস্তে আস্তে শুরু অইবো। ইমানর ডাহাইত অলর প্রোগ্রাম ইয়ে শুরু অইবো। শেষ গরি দিবো। ঠার অইতেন না। হ্যাঁ, ইন গম লাগে আবার। যারা মেজাজ, এই মস্তিষ্ক মেজাজ, ব্রেইনর মধ্যে, যারার ব্রেইনর মধ্যে হেদায়েতর হাও নাই, ইতারা ইন খুশি অই লাগে। হত কে সুন্দর হতা হইয়্যে হইতে। বাবুনগরর মতন সব তো মুরিদ নয় দি কিয়ল্লা হইতে। ইবা ইতার হইবো তো বন্দার হক দিয়ে আদায় গরি আইয়্যে। 2 নম্বরত হইবো তো পাঁচ ওয়াক্ত নমাজ ফরা ফরিবো। মিছা হতা হইত ফাইত্যা ন, গিবত গরিত ফাইত্যা ন। বেইন্যা, আজিন্না বেইন্যা দুইবার। 500, 500, 1000 দরুদ শরীফ ফরা ফরিবো। লা ইলাহা ইল্লাল্লাহ এতবার, সুবহানাল্লাহ। এদিন গরিয়েরে হত্তে বেহেশত যাইতে। এদিন না জাগার মধ্যে আঁরার ঘরর ঢাহা দি কেন সংক্ষেপে বেহেশত দিবে নাকি হইতে পারে? হ, কেন হইয়্যে দে? আঁধার ঘরে বাত্তি জ্বলে, বায়ু বাতাসে নিবে না। বাবা তোমায় পাইয়া গেলে নামাজ রোজা লাগে না। হতুরা গম লাগে। শুধু বাবা ওরে ফাইলে অই যাইবো, আর নমাজ রোজা ন লাগে। তো কেন অইবো? হদ্দে ইবা টানিয়েরে ফার গরাই দিবো হইয়্যে। আঁরার মওলানা আইজুল হক আল মদনী সাহেবে হইলে ফান, হইক্কে ফার গরাইবো, ফুসার লই যাইবো, হদ্দে ইয়া বুঝান, যাইয়েরে ফুসার লই আইবো। নমাজ ছাড়া ফার গরাইলে শুধু এক্কান জাগাত ফার গরাইত ফারিবি, আর কিন্তু দুজখ ছাড়া আর কিছু ন। আর যদি জন্নতত যাইতে মনে হয়, ইসলাম ইবা এন উগ্গা ধর্ম দে, আল্লার নবীয়ে নিজর কলিজার টুরা মাইয়া, যিবার বেফারে রসুলে হইয়্যে দে, "ফাতিমাতু বিজআতুম মিন্নি", ফাতেমা ইবা আঁর কইজ্জার টুরা, এইল্লা একজন ফাতেমা, জন্নতি নারী অলর সর্দার, ইবারে ফইজ্জন্ত আল্লার নবীয়ে ডাইয়েরে হদ্দে, "ইয়া ফাতিমাতু আনকিযি নাফসাকি মিনান নার।" ও ফাতেমা, তুঁয়ারে তুঁই ইমানর আমল ঠিক গরিয়েরে তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচো। যেডে বিশ্বনবীর কইন্যারে বিশ্বনবীয়ে হদ্দে, ইসলাম ধর্ম ইবা এইল্লা উগ্গা হরা ধর্ম ন নি, ইবা তামাশ বলি মনে ন গরিবি। এনে একদিন ফাল্লাইয়েরে জহর গইতে বেহেশত, এত সুজা নাকি? ইসলাম ইবা একদিন্না ধর্ম ন, চিরদিন্না ধর্ম। নির্দিষ্ট হনো দিনল্লা সম্পৃক্ত দে ন। ইসলাম ইবা এন উগ্গা পূর্ণাঙ্গ জীবন বিধান দে। এন এক্কান জিনিস অনে দেহন যে যিয়ানর বেফারে ইসলামে দিক নির্দেশনা ন দে। ও যুবক ভাই, ইহুদি খ্রিস্টান অলর খেলোয়াড়র ঢঙে চুল হাডিয়েরে দুনিয়ারে দাহদ্দে। তুই এ হতান প্রমাণ গইত্তো চঅদ্দে না? আঁরার নবীয়ে আঁরা চুল কেনগরি হাইট্টুম দাহাই দি ন যাইতে খ্রিস্টান অলর ডিজাইন ইবা লইদ্দে। নাউজুবিল্লাহ। তুই এন হইতো চঅদ্দে না? ইসলাম ইবা এন উগ্গা ধর্ম। সমস্ত একজন কৃষক অইতে ধরি রাষ্ট্রনায়ক পর্যন্ত সমস্ত কিয়ল্লাই তারা কিভাবে নিজর কাজ পরিচালনা গরিবো, আঁরার নবীর আদর্শ, ইসলামর আদর্শ, ইসলামর বিধান আছে না নাই? এতল্লা সামনে শীতকাল আইয়্যে, চাই। কিন্তু এডে হঅনর হতা ন। কিন্তু কুতুবুল আকতাব আল্লামা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির জাগা। এর আল্লামা জুনাইদ বাবুনগরী রহমতুল্লাহি আলাইহির জাগা। এডে হঅনর হনো প্রয়োজনীয়তা আছে বুলি আমি মনে ন গরি। এরফরও অনেক সময় দেহা যায় দে, হনো এক্কান হতা বারবার হোয়াত ন থাইতে ন থাইতে ফরা গেলে আঁরার বউত ভাইয়ে অলে তে আকিদাতান বাবুনগর মাদ্রাসার, আকিদাতান ফটিয়ার, আকিদাতান জিরির, আকিদাতান হাটহাজারীর। হত গই। ঘরত এনে ভাত যাতে ঠান্ডা অইয়্যে, হত যাইয়েরে হাই গিয়ে না। গরম গরম বিরিয়ানিও মজা আছে। এ হত ভাত হাইবার লাই যাইয়েরে ইতারার সঙ্গ দেগো। তিয়ান যাইয়েরে ইতারাল্লা দলিল অই যাগই। না দেহন না, আঁরা হক ন অইলে ইতারার মানুষ আঁরা ভাই না। এ হত ভাত হাইলেও কি অইবো, না হাইলেও কি অইবো? রোজা থাইক্কে মনে গরিবা দে। এতল্লা চাইয়ো। কেনে দুধ দিবেন, বিরিয়ানির ডেক দেইয়েরে। আর ইতারার দোষ নাই তো, দোষ তো আঁরার। ইতারা বিরিয়ানির ডেক যুন ফাগায়, এডে এক্কান উঅরদি লাল সালু দেদে দেইক্কন না? ন দে? একবারে চাইতেও ন যন, এক্কে মাঝে মাঝে চাইয়ো না। লাল কা দে? যে হনো এক্কান রুডত হাম চলের, এডে এক্কান এনগরি ফ্ল্যাগ দে দে, পতাকা দে দে, হইল্যা দে। কি হয় দে? গাড়ি আস্তে চলো, সামনে বিপদ আছে। গাড়ি আস্তে চলো, সামনে কি আছে? বিপদ আছে। ইয়ো ইতারা ডেকর সেরিগিনেদি লাল ফ্ল্যাগ ইয়ান দেদে বলে আল্লাহ যদি ফুছার লয়, তোরা এইল্যা শিরিকর মতো মারাত্মক গুনাহ গরি গরি মাইনষরে কি হদ্দে আল্লাহ, ইন ইতারার দোষ। আঁরা তো লাল ফ্ল্যাগ দি তারারে নিষেধ গরি দিলাম, আইরা হার গা। হিন্দু অলর বঅনর না ন? কিয়র না? হিন্দু অলর বঅনে ফুরা জীবন টিয়া ইতারারে সই সই হাই। হল্লা মল্লা বেগ্গিন ইতে হাইবো। তার নাম হয়। কিন্তু যেদিন ইতে মরি যাইবো গই, কিন্তু মরি যাইবো, এদিন ইতে আসল হতা ফাঁস গরি দে। ওডা তোরে এতদিন ফইয্যন্ত আঁই গুলাই গুলাই হাইয়ি দে, আসল ধর্ম আছিল দে, ওডা ইসলাম। তুই মাইন্যে যিবা হনো ধর্ম ন, হর্ম ন। ইন ইসলাম ন, নুর সালাম ন। না, তা ন। এতদিন আঁই তোরে গুলাই গুলাই হাইয়ি দে। তুই যদি এরে লা ইলাহা ইল্লাল্লাহ ফত্তি, তোর জীবনর গুনাহ বেগ্গিন মাফ অই যাইতো। কিয়া? ধর্ম আসলর মধ্যে সইত্য দে, যিবা গুহাত্তুন আইস্যে, গাতত্তুন আইস্যে। ইতে হতা ইন, উগ্গুয়া হিন্দু মারা যাইবার সতি, ই হই দিতো। এডে আঁসা আঁসা হিন্দু মারা নাই। ফুছার লইয়ো। ফুছার লইলে ইতারা হইতো না। কিয়া হইতো না নি? এতে হদুনর ঝুনঝুনি বাজার দিবো হুজুর, আর হদুনর উলু দিয়ার দিবো। কিয়ল্লা? ইতে হদ্দে যেন আর জনে ঠার ন পায়। ইতে কি হয় যে? লা ইলাহা করতন পাপ মিলে, আল্লাহ করিও হরণ, ধর্ম স্বাতন্ত্র আজ গুহায়। ইবা উগ্গুয়া মন্তর ইতার। ইবার ভিতরে যে চিরন্তন সইত্য হতার স্বীকৃতি দি ফেলাইয়্যে, ইতে এডে ফরাতি দিন ঠার ন পায়। আর জনও ঠার ন পায় দে কিয়া, আর হদুনে উ গরি উলু দের, আর হদুনে ঝুনঝুনি বের দের। ইতে কি হই গেইয়্যে দে? ইতে হঅর নাই, বঅ নাই। এডে ফুইতে টুইতে দিয়ে রে। আঁই তোরারে বাজি এতদিন জ্বালাই দে। লা ইলাহা করতন পাপম। তুই যদি লা ইলাহা ইল্লাল্লাহ ফরি ফেলাইতে তোর জীবনর পাপ ফিন বেগ্গিন মাফ অই যাইতো। কিয়া? হদ্দে ধর্ম স্বাতন্ত্র আজ গুহায়, ধর্ম তো সইত্য আছিল দে, ওই ধর্ম যিবা গুহাত্তুন, গুহা মানি, গাত মানি, ও আর গারে হেরা আরাম নবী, ধর্ম সইত্য আছিল দে ইবা না, এতদিন আঁই তোরে ভটকাই। হ্যাঁ, না, ইয়ান এন এক্কান টাইমত যাইয়েরে হঅর গই দে, যে টাইমত হইলে আর লাভ নাই। এতল্লাই ইমান যেন মুসলমান অলল্লা বড় নিয়ামত, হত বড় নিয়ামত। আল্লাহু আকবার। হযরত মাওলানা জুফর আহমদ উসমানী রহিমাহুল্লাহ, হযরত থানভী রহমতুল্লাহ আলাইহির বাইনে। তে এর হাছে বলে আইয়েরে একজনে হদ্দে, হদ্দে আঁই আল্লাহ দিলে খান বাহাদুর অই, এক্কা দোয়া গরি গিয়ো। আঁরার দেশত বউত কি আইয়েরে ন হয় নি? বাবুনগরর মওদুদ সাব হুজুররে, হুজুর এক্কা দোয়া গরি গিয়ো, কিয়ল্লা? হদ্দে আঁই কাউন্সিলর অই। মেম্বার ন হই দে, পৌরসভা হইয়্যে দে। ইয়ে পৌরসভার মেম্বার অই। কাউন্সিলর মানে কি? পৌরসভার মেম্বার অই। মেয়র মানে চেয়ারম্যান। এইল্যা ন না ইয়া? তা আইয়েরে হদ্দে হুজুর আঁই কাউন্সিলর অই, আর একজনে হদ্দে আঁই মেয়র অই। এইল্যা ন হয় একজন আর একজনরে? ইয়ো আইয়েরে হদ্দে আঁই খান বাহাদুর অই। তখন ইয়ের মধ্যে ইবারে হযরত মাওলানা জুফর আহমদ উসমানী রহিমাহুল্লাহ হইয়্যে দে, তুঁই খান বাহাদুর অইয়্যো দে। তোঁয়ার খান বাহাদুরগিরি আঁর সামনে ন দেহাইয়ো, কিয়া? আঁই তোঁয়াত্তু বারা বউত বড় বাহাদুর। আঁই তোঁয়াত্তু বারা আরো বড় বাহাদুর। کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ তুঁই খান বাহাদুরগিরি কে রাহো, আঁই অইলাম দে ইমান বাহাদুর। ইমানদারল্লা ইয়াত্তুন বড় গর্বর বিষয় আর নাই, যে ইমানর মতো বড় দৌলত আল্লায় আঁরারে নসিব গইজ্জে এত বছর ফরেও, আর ইমানর মতো বড় দৌলত রসুলর যুগত আই রসুলরে চাইয়েরে ন ফাইদে আবু জেহেল। অনে ন হন না। আঁর আগদি মুফতি সাব হুজুরে হইতে, রহমতর ফাত্তরর নাম লেহি আইস্যি দে। বেহেশত নিশ্চিত নয় নে। আর একজনে হদ্দে, আঁই স্বপ্নত দেক্কি দে। ওরে তুই এনকা গর? তোর বাপ, দাদা, বেগ্গুন আঁরার আকিদার মানুষ, তুই শুন শুন, আরে মাজার তাজার হদিন বাঁধিয়েরে মাইনষর ইমান নষ্ট গইত্তে চঅর দে, ঘটনা কি? আর ন হই? বড় পীর সাবরে হাবত দেক্কি দে স্বপ্ন। ওরে আবু জাহিল ডাইরেক্ট নবীরে চাই হেদায়েত ন অয়, তুই বড় পীর সাবরে চাই, ঘুমত চাইয়েরে হেদায়েত চাবি, নসিব খারাপ অই গিয়ে দে না তোর। ইমান ইয়ান বড় দৌলত। ইমান খবরদার। শিরিকর মতো নাফরমানি, শিরিকর মতো গুনাহ। আল্লায় আসমানত্তুন গজব ফাটাই দে যে গুনার হারনে, এক নম্বরর মইধ্যে শিরিকর গুনাহ। সমস্ত নবী অলরে আল্লায় সর্বপ্রথম দাওয়াত দিতে হইয়ে দে তৌহিদর দাওয়াত। এই তৌহিদ ইবারে ধ্বংস গরি দে শিরিক। সমস্ত নবীর দাওয়াত অইয়ে দে তৌহিদ। উবুদুল্লাহ, উবুদুল্লাহর তফসির চঅন না, আই ওয়াহিদুহু, ওয়াহিদুহু। আগতে তৌহিদর স্বীকৃতি দঅ, একত্ববাদর স্বীকৃতি দঅ। ইমান হদ্দে ইয়ান বউত দামি দৌলত। এতল্লা ইমান ইয়ান যেন সম্পদ দামি। ইনর ফাহারাদার হেফাজত এইল্লা গরি সংরক্ষণ গরা ন ফরিবো? ন ফরিবো? আঁত্তুন হনো ইমান ইয়ান, আঁর ইমান্নান শিরিকত বাজের নি? আঁর আমল্লান বেদাতত বাজি নষ্ট অর নি? হদ্দে হুজুর, বেদাত হন্নিন, সুন্নত হন্নিন, আঁরা বাঙাল মানুষ চিনি নি। বাবুনগরর মুফতি মাহমুদুল হাসান সাব হুজুরে হদ্দে বেদাত। ইন্দি ইতারা পাকিস্তানত্তু আইয়েরে হদ্দে সুন্নত। আঁরা হারগান মাইন্যি? হাম এক্কান, হুজুরে হদ্দে বেদাত, ইতারা হদ্দে সুন্নত। আঁরা বাঙাল মানুষ, আঁরা হইক্কা যাই। যুগ বুঝিয়েরে যাই দে, যিক্কা পতাকা টতাকা দে, হদুন ইক্কা যাগই। ইতারা মনে গরে ইসলাম ধর্ম ইয়ান এক্কান ফুটবল খেলা, পতাকা লই দুল্লি। আঁরা আম মানুষ হডে যাইয়ুম, হডে গে যাইতা, তোঁয়ারা আকল ন দে আল্লাহ। মাছ চাইতে গেইয়ে, এডে চাইতে যায় নি মাছ চাইতে? ন যায়? মাছ চাইতে গেইয়ে। গাত উগ্গো। বাবুনগরর মুফতি মাহমুদুল হাসান সাবে হদ্দে এডে ঢুইক্কে দে জোঁরা। ইতারা হদ্দে ন, এডে ঢুইক্কে দে ফুডি মাছ। এত আর সর ফুডি। আদ্দে। তো অনে কেন গরিবা? গাত উগ্গো। বাবুনগরর মাহমুদুল হাসান সাব হুজুরে হইয়ে দে কি? উন মাথাতে দেখন। জোঁরা। ইতারা হদ্দে ফুডি মাছ। চাইয়ো নি, আঁই বেদাতর তর্জমা গরি দে জোঁরা দি। আবার ইতারা সুন্নত হই দিয়ে ন তর্জমা গরি দে ফুডি মাছ দি। মাছেরই। বুঝা ফরিবো গম গরি। ও সাতজনত বই আঁই হদ্দে, মৌলভী হরার দৌড়া, আঁরা হই ঠিক আছে। কেনে? ইতারা যে হইছে। কিয়র কিয়র দেই নি পারে? আঁরা বউত ঠিক আছে। ইতারা ইতারা আঙ্গুল আঁরা হইক্কা যে, তো হইক্কা যা পারে। ইতারা ইতারা আজার হইছে না, তাই মইষে মইষে লড়াই দির ভিতরে কুরাস ফয়সালা গইত্তে চঅদ্দে না। টেরাকে টেরাকে মারামারি দি রিক্সা সাইকেল এক্কান যাইয়েরে টিডিং টিডিং গরে। তুই কেন গরে হদা ফয়সালা গইত্তে আইস্যি দে। ইখতিলাফুল উলামাই রহমাতুন। আলেম অলর ভিতরে আপসর মধ্যে হাজারো মতবিরোধ থাইবো, তুই আমামর হনো অধিকার নাই দে। যত বড় নেতা অইবা, তোর মাঝখানে নাক গলানোর হনো অধিকার নাই। তুই আর ন যাইয়ো, ইতারা দলিল আদিল্লা দিয়েরে যুক্তি তর্কর মাধ্যমে, ইতারা ইতারা বউত কি এত ভুল বুঝাবুঝি বাবা, রাইরে মাফ আছে। তুই মাঝখানে হনো আমাম মানুষ মন্তব্য গরি ইমান বরবাদ ন গরি। গরিবা কি? তুই তো আইজ ফরিকে সালেসত্তুন উগ্গো হাতিয়ার আছে ইবা কি? ফেসবুক। দুনিয়াত আর কিছু নাই, শুধু ইয়ান আছে। এতা তোর মোবাইলর ফেসবুক্কান ছাড়া আর কিছু নাই। হত মারাত্মক মারাত্মক গুস্তাখ এবং বেয়াদব বানাইয়ে ফেসবুক। যিন হনোদিন কল্পনা গরা ন যায়, কাসেমি বাগানর মধ্যে। তামাম দুনিয়া হাঁদো। একজন শাইখুল ইসলাম আল্লামা আহমদ শফি দেহা আছে? তামাম পৃথিবী এতিম, হাইনতে হাইনতে মরি যাইবো গই। একজন শাইখুল হাদিস আল্লামা জুনাইদ বামনগোলাী দেহা আছে? তারার কি প্রয়োজনীয়তা আজিয়া বুঝদ্দে জাতি? একজন আব্দুস সালাম চাটগামী দেহা আছে? একজন নুরুল ইসলাম জিহাদি রহিমাহুল্লাহ। কেনগরি serial by serial দেইখ্যো? গেইল দিয়ো দে। মাফ চাইবল্লা ফাইবা না? জীবন কে ধ্বংস গইল্লে? এই ফেসবুকে বানাই দিল নি বিয়াদব? আঁরার বলো না। যেই যুগর মইধ্যে যিবা আছে, মনে গরিবা দে ইবা আঁরার লাই হারুন বাবু। ইবা ফটিয়ার মুফতি আজিজুল হক। ইবা হাটহাজারীর মৌলানা হাবিবুল্লাহ সাব। ইয়ান যেতদিন মানি লই ন ফারিবেন, আঁর গুরা গালে বেশি হতা বড় অই যাইবো। বেয়াদবি মাফ গরিয়ন, গুরা গালে বড় হতা হই ফেলাই দিয়ে। ইয়ান যেতদিন বেগ্গুনর দিলত পরিপূর্ণ আজমত ন আইবো, একজন আরেকজনর পিছে লাগালাগি ইনো যাইতো নয়, এই উম্মতর জাতির সমাধানও হনোদিন অইতো নয়। এহন যিবা বাবুনগরর মোহতমিম সাব হুজুর আছে, ইবা মাওলানা আল্লামা শাহ মুহিবুল্লাহ বাবুনগরী, ইবারে আল্লামা হারুন বাবুনগরী মনে গরে। এহন যিবা ফটিয়ার মোহতমিম সাব আছে, ইবারে আল্লামা মুফতি আজিজুল হক মনে গরে। এহন যিবা হাটহাজারীর মোহতমিম সাব আছে, ইবারে আল্লামা হাবিবুল্লাহ মনে গরে। বোয়ালি হুজুরে হইতো, ও মরির ফরে বাজারত যাইয়েরে তাজা মাছ তোয়ার দে না। হ্যাঁ? তুঁই আইস্যো দে এ টাইমে। তুলনা গরো দে আল্লামা হাবিবুল্লাহ। এই social media, online, এই সমস্ত জিনিস যত ব্যবহার বাড়ের, এলমদার, এলমওয়ালা আলেমর সংখ্যা কমি যাবে। খিয়াল গরি অন্য হই ন ফারি, মুরব্বি অল যারা আছে, ইন আঁরার মুরব্বি অলত্তুন খুব সজাগ অন দরকার, সতর্ক অন দরকার। আল্লাহ বেগ্গুনরে হেফাজত গরুক। আলেম অলে, আলেম অলে কি অইবো? এখতেলাফ অইবো। তুই উগ্গো ছাত্র, ছাত্রর নাম তার। ইন আঁর উস্তাদর নাম। ইবু আঁর উস্তাদ, ইবু আঁর উস্তাদ। ইন ইতারা ইতারা সমাধান গরি। আঁই জানি দে ইয়ে না। মুফতি মাহমুদুল হাসান সাব হুজুরে হইয়ে দে কি, জোরা ফানাওয়া। ইতারা হদ্দে মাছ। এবার অনে আদ্দইন্য ইদে অনে। আদ্দইন্য হন অনে। এবার অনে কি হইবে? দেহন কেন গরিব। ইবা হদ্দে আব, ইতা হদ্দে মাছ। আরগান ধরতে নিয়ে। আওয়াম মানুষ। ইয়ান মধ্যে যিবাত্তু বুদ্ধি আছে, আহল আছে, জ্ঞান আছে, ইবা কেন হইবে? তুরো মারা। আফ হদ্দে ইয়ান ধরি, জোরা হদ্দে ইয়ান ধরি লই কিয়ল্লাই? ইবা যদি মাছ অয়, মাছ উগ্গা হম ফাইয়ুম দে রে। মাছ তো আরে থইলে তার উপরে ইয়ে আছে। খাইয়ুম দেরি গরে বউ নাই, বউ বল। কাকা বর ফাতা দি, সিয়ন গরি হরর বেইয়ুন কুটি দি, লাম্বা লাম্বা বেইয়ুন দি। আস্তে আস্তে রাঁধি রাঁধি খাইয়ুম দেরি, অসুবিধা কি? মাছ তো আঁত্তু আরো আছে। ইয়ান ন দিলে, আত ন দিলে, উগ্গা মাছ হম ফাইয়ুম দেরি। ফাইয়্যি দুন তো হাইতে গিয়ুম। কিন্তু যদি বাবুনগরর মুফতি সাব হুজুরে হইয়ে দে, নিয়ম অনুযায়ী ইবা যদি মাছ ন অইয়ে জোরা অই যাবে, ফাইয়্যি দুন তো হাইতে দিবো না। এতল্লা হনো এক্কান জিনিস লইয়েরে এক আলেমে হদ্দে দলিলর মাধ্যমে ইয়ান কি? বেদাত। আর এক আলেমে না অনুমান গরি আন্দাইজে খেলাফ অইতে গরাইয়েরে হদ্দে সুন্নত। হনো দলিল নেই। ইতারা এই যাবত যেদিক্কিন জিনিস জাতির সামনে সুন্নতরে বেদাত হইয়েরে চলাইয়ে এক্কানরও দলিল দি ন ফারে। এদিন একজনে মোবাইলত দেখাই দিয়ে কিছুদিন আগে, মাস 2 মাস আগে। ঢাহার উগ্গা আঁরার ভাই মাওলানা মুফতি রেজাউল করিম আবরার যুবক অলর মইধ্যে গভীর মুতালা আছে। মৌলই হয়তো নইলে ওয়া বড়। ঠাস ঠাস কিতাব খুলি খুলি এরে, ইতারারে হঅর দে, ফিছদি একজন মোবাইলে দেখি দে, সেদিকে বেগ্গুন কিতাব। ইতে মনে গরি কি দে, ফিছদি কিতাব রাইলে ডঁর মৌলই যদি হলা। ইতে নামও ফরি ন জানি পারে। তার নাম, এন অইলে তো লাইব্রেরি অলার নাম বড় মৌলই আর নাই। ইতে দিন পুরা জীবন গেইয়ে দে কিতাবর ভিতরে। শেষদি যাইয়েরে উনে হঅর দে কি হইতারা নু? হঅর দে মোবাইল ইবা বেদাত। ইবা তো রসুলর যুগত ন আছিল, এন অইলে। ইয়ান এক্কান দলিল, ইয়ান আহলে দুনিয়া মানি লইবো? লইবো? মোবাইল ইবা ব্যবহার গরিতে আঁরা সওয়াব লই না? কল উগ্গা রিসিভ গইল্লে সওয়াব হন অইবো? রিংটোন হতন বাজিলে ফজিলত বেশি। আছে না? ইবা সওয়াব হিসাবে ব্যবহার গরিতে না জরুরত হিসাবে? الضرورة تتقدر بقدر الضرورة، الضرورة تبيح المحظورات. ইবা জরুরত হিসাবে ব্যবহার গরিতে। জরুরত হিসাবে আগে ন আছিল, এহন জরুরত অইয়ে, এহন যেদ্দুর জরুরত এদ্দুর ব্যবহার গরির, এবাদত হিসাবে নয়। তো রসুলর যুগত ন আছিল দে জিনিস এক্কান সুন্নত হই, এবাদত হই, উম্মতরে হাবাই দে, বেদাত এক্কানরে, ইয়ানরে বাবুনগরর মাহমুদুল হাসান সাবে বেদাত হইয়ে দে দলিলর মাধ্যমে। সুন্নত এক্কান আমল হম অইবো দে। তো সুন্নত আর ন দেহর দে না দুনিয়ায়। ইন আমল গরো, ইন লইয়েরে বেহেশতত যাইবা দে। কিন্তু যদি ইয়ান সুন্নত ন অইয়েরে বেদাত অইয়ে দে অয়, তইলে তো বেদাত যদি আমলত মিশি যাগই, রসুলর সামনে থিয়াই থাইকতান ন। রসুল হইবো, "سحقا سحقا لمن غير بعدي." দূর, দূর। তারা আঁই নবী দুনিয়াত্তুন আইয়নর ফর আঁর শরীয়তরে দফন গরি ফেলাইয়ে। এতল্লাই নতিজা আর জলত তাব অয় দে। বর্তমান আহলে হক আলেম অলে যে সমস্ত জিনিস সুস্পষ্ট দলিলর মাধ্যমে একথা স্বীকৃতি দি ফেলাইয়ে দে যে এই জিনিস ইন তো কোরআন সুন্নাত হনো ভিত্তি নাই, ইনত্তুন বাঁচি থাইবেন, অর্থাৎ বেদাতত্তুন বাঁচিবেন, আমলরে বেদাতত্তুন ফাক গরো, ইমানরে শিরিকত্তুন ফাক গরো। শিরিক মুক্ত ইমান, বেদাত মুক্ত আমল, এই দুইয়ান জিনিস লইয়েরে যদি অনে কবরর ফারত গেইয়ন দে অয়, কবরর ইয়ত্তু থাইয়েরে ফেরেশতা অলে আইয়েরে হইবো, "ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون." ন ডরাইয়ো, টেনশন ন গরিয়ো, তুঁই জন্নতত যাইবা, জন্নত তোঁয়াল্লা অপেক্ষা গরের, আল্লায় তোঁয়ারে জন্নত দিবো। আল্লাহ আঁরা বেগ্গুনরে শিরিক মুক্ত ইমান, বেদাত মুক্ত আমল লই কবরত যাইবার তৌফিক দান গরুক, বেগ্গুনে হঅন আমিন। মাদ্রাসার সভা, দোয়ারা পর্যন্ত মহিলা মাদ্রাসা। উমর উঠি যার গই, ওয়াজ শেষ অই গেছে। ন উঠন। আঁই মুসাফির মানুষ, দোয়া গরি দিয়ন। আর হাম আছে তো আরো। আল্লাহ, ইয়ত্তু যাইয়েরে বেশির মধ্যে 5 মিনিট লাগবে দে বালুর সাথে ফাল্লা দিতে। অথচ আঁত্তু 5 অইতে 6 ঘন্টা লাগবে। আঁরে ফেলাই যার গই দে, এগ্গো মানুষত্তু ফেট ন ফুরের দে, আঁর লেডা বান চলে, দেহ। আঁই এদ্দুর দূরত্ব আগিলে আঁরে ফেলাই যার গই দে। আবার আর কে যাইবেন না, মানে, গিয়ে তুমি যাইবে। আর কে যাইবেন না? না যাইবেন, আঁরে ফেলাই। 12টা হাস অইয়ে। এক সময় মহিলা মাদ্রাসা হয় দে ইন আঁরার মুরব্বি অলে ন গরে। এ সময়র মধ্যে ন গরে দে ইয়ান ভালা অইয়ে। আবার এ সময়ত আইয়েরে আঁরার মুরব্বি অলে ইয়ান গরের। এ সময়ল্লা ইয়ান ভালা অইয়ে। কিয়া? আগর যুগর মহিলা অল যারা আছিল, ইতারা ডাইরেক্ট মাদ্রাসার লাইনে ফরি ন ফাইল্লেও, বাফ মা উন বড় বড় আলেম আছিল দে, ন বুঝন, বাফে বিয়া গরিয়েরে বউরে মৌলবি বানাই ফেলাইয়ে। বাফ মা দুনোজন আলেম অই গিয়ে। উর্দু ফরিত জানে, রানা যা তালিম ইসলাম বেহেশতি ঝিওরে ফরিত জানে। এবার মায়ে আস্তে আস্তে ঝি অলরে কি বানাইয়ে? আলেম বানাইয়ে। আর এতে আধুনিকতা ন আছিল দে, মাইয়াফুয়া অল বেশি বেফরদা তেফরদা ন আছিল। এহন দিন দিন যাইতে দুনিয়া আধুনিক অর। ওয়াজ অইলেও মরতফুয়া, মসজিদত নোয়াজ অইলেও মরতফুয়া, মাদ্রাসা অইলেও মরতফুয়া, মাইয়াফুয়া বঞ্চিত অই যার। যার হারনে যাইয়েরে মাইয়াফুয়া যদি বেকায়দা অই যাগই, তুঁই হাজারো আরন বাবুনগরী রহিমাহুল্লাহর ভক্ত, তুঁই মুহিবুল্লাহ বাবুনগরী দামাত বারাকাতুহুমর ভক্ত, কিন্তু বিয়া গরি গিয়ো দে উগ্গা আকিদার পরিপন্থী মাইয়াফুয়া। একদিন না একদিন বউর দিল রক্ষার লাই অইলেও অনরে বেদাতত লিপ্ত গরাইবো, গরাইবো। কিয়া? ও মাইয়াফুয়া অলর সঠিক শিক্ষা ন দঅনর হারনে মাইয়াফুয়া অলে কিছু ন জানিবো। এতল্লা আঁরার মুরব্বি অল, বর্তমানর মুরব্বি অলে জাগায় জাগায় কিছু মহিলা মাদ্রাসা গরিবো। আঁই যে মাদ্রাসাত থাই, দোহাজারী মাদ্রাসা, ইয়ানর প্রতিষ্ঠাতা অইলদে হাফেজ মাহবুবুর রহমান, হাফেজ মাহবুব সাব হয়। আঁর বাবুনগরর বর্তমান মুহতামিম সাব, সাবেক মুহতামিম সাব, হারুন সাব হুজুর রহমতুল্লাহ আলাইহি, সবার দুদিন আগে যাইতে বয়ান গরি আইয়েরে আবু হুজুরত্তু ফুছার লইতে দে, মাহবুব। ও আঁই যেগিতে গেলাম না, তো আবু হুজুর হইতে দে, সভা শেষ ন অয়। আর কিছু ন হইতো। কিয়া? ফীর সাবর সন্তান দে, ফীর সাবর ফোয়া দে, মুফতি আজিজুল হকর সন্তান। কিছু ন হইতো, আরে যাইয়েরে ঘুম যাইতো। সভার একদিন ফর আইতো দে। হারুন হুজুর নান শখসিয়ত। হাফেজ মাহবুব সাব হুজুর রহমতুল্লাহ আলাইহি মহিলা মাদ্রাসার ফক্ষে ন আছিল। আঁরার সাতকাইন্না ডলুকুল এক্কান জাগাত এক যাইতো, যে তারিখে মহিলা মাদ্রাসার হুজুরর মৃত্যুর আগ ফইয্যন্ত আর নিয়ে নিয়ে পারে। হুজুর এইল্লা মজবুত আছিল, হাফেজ সাব হুজুর। ফটিয়া মাদ্রাসার যেত্তে সাউন্ড বক্সর নামাজ ফরের, হাফেজ হুজুর আঁরার মহল নম্বরে ফটিয়া মাদ্রাসা সাউন্ড বক্স। কিয়া? ইয়ে উগ্গুয়া নতুন ফিতনা বারিয়ে দে, আলতাফ গ্রুপ, মাইক বিরোধী আলতাফ গ্রুপ। আছে না? মাথা, আরে তাহনর হতা ন। নতুন নতুন আরো বউত বাহিনী অইয়ে। উগ্গুয়া আছে দে ফিতনায়ে সাদানিয়া। দাওয়াতে তবলিগরে আল্লাহ ফাক গরি দিয়ে দে। কি গরি দে? ভাগ গরি দে না ফাক গরি দে? ফাক গরি দে। জুহাল অলত্তুন ফাক গরি দে। ভাগ ন, ফাক অইয়ে দে। মিন ইবাদাতিল ইবাদ ইলা ইবাদাতিল ইবাদ যারা ডাইক্কে, ইতারাত্তুন মিন ইবাদাতিল ইবাদ ইলা ইবাদাতিল্লাহ। ইতারার আতত গিয়ে, ভাগ অইয়ে দে না, ফাক অইয়ে দে। এতল্লা বেগ্গুনে, আঁর আগে মুফতি সাব হুজুরে এলান গরি, বিশিদবার দিন সারিয়ার মাঠত যাইবা, যেদিন হাস্তা অইবো, উপস্থিতি দেহাইবা। ঠিক আছে ইনশাআল্লাহ? বিভিন্ন ফিতনা আছে, উগ্গুয়া ফিতনা আছে দে ফিতনায়ে আলতাফিয়ারি। মানে বই দে মাইকে নোয়াজ ন ফরে, কিয়া? হদ্দে আঁই যে আল্লাহু আকবার হই। ফিছদি যারা আছন, অনরা ফুইন্নন দে মাইকর মাধ্যমে ন? তো অনে যদি আল্লাহু আকবার হই নিয়ত বাইন্দন দে, তো আঁর একতেদা গইল্লান দে না মাইকর একতেদা গইল্লান দে? ইয়ে যাইয়েরে দুগা হাই গিয়ে দে। হদ্দে ইমামর একতেদা ফা ন যা। আর আল্লাহু আকবার ইবা অইয়ে দে নূর, ইন অইয়ে দে বিদ্যুৎ নার, নূররে নারর ভিতর কেনে ঢুকাই দে? ইন তিন হদিন জুলজাল গরি দল বানা ফরেদ্দে না। বুঝি যাও? আঁরার দেশত মানুষ কতজন আছে তো শুধু এক দল বানাইবো তো কিয়ল্লাই? সভাপতি তো সেক্রেটারি বলে। বেগ্গুনে মিলিয়েরে গণসংযোগ গরি 6 মাস লিফলেট বিতরণ গরি উগ্গুয়া মেম্বার বানাইত ফাইত্তো ন। ইবা বলে দলর প্রেসিডেন্ট। এইল্লা বউত দল নাই? লাল। ইয়ে দল বানা ফরেদ্দে না, মাইনষরে ইয়ে হই, মাইনষে হতা অইয়ে না। ইয়া হই দে, আঁরার তো সহ্য লাগতো না, হতা আছে, কি হলো গিয়া। মসজিদত ইমাম সাব আল্লাহু আকবার হইয়ে দে, আঁরা তো মাইকর ঘরে আল্লাহু আকবার নিয়ত দিন। ইমাম সাব ইবা তো না, অই, ইতারা কিন্তু ঠিক ফাল্লা। হ্যাঁ, হই কে গিয়ে? আল্লাহু আকবার, ইবা আল্লাহর নাম, ইয়ান নূর। ইন নার, নূররে নারর ভিতর কেনে ঢুকাই দে? অ, ইবা হতা তো যুক্তি আছে। যুক্তির নাম ইসলাম না? যুক্তির নাম ইসলাম না? শয়তানে যুক্তি দিয়ে দে না? খলাকতানি মিন নার, খলাকতাহু মিন তিন। ও আল্লাহ। ই হতা হদ্দে না, আঁই আদমরে সইজদা গইত্তে, আঁরে বানাইয়্যে তো অইন দি, ইবারে মেডি দি। যুক্তি ন হর। আল্লাহ হদ্দে তুই আঁর সামনে যুক্তি দিয়স না, মুক্তি ফাতি ন, চিরস্থায়ী তুই মলউন। আদম আলাইহিস সালামও চাইলে যুক্তি দিত ফাইত্তো। 300 বছর আসমান উঁচু ন চায় হদ্দে তফসিরে বাইজাভী আলাই। 300 বছর। ফাতালাক্কা আদামু মির রাব্বিহি কালিমাত। দুনিয়াত আইয়্যে 300 বছর কাইন্দে দে আদম আলাইহিস সালাম। আসমান উঁচু গরি ন চায় দে শরমে। কিরে? যে আল্লাহর এদিন নিয়ামত ভোগ গরি আঁই, এই আল্লাহর এক্কান অর্ডার আঁই মানি ন ফারি দে, আর না, না, নাফরমান তো আর নাই। এমন মি কই দে, 300 বছর ন চায় বলি। চাইলে যুক্তি দিত ফাইত্তো, আল্লাহ, অনে গাছ যিবা দেহাই দিয়ন, হাজিহি শাজারাতা, লা তাকরাবা হাজিহি শাজারাতা। গাছ ইবাত ন যাইতো, ইবার ফল ন হাইতো। এই মানর আরেক গাছর হাই দে না। যুক্তি দিত ফাইত্তো না ন ফাইত্তো? আদম আলাইহিস সালাম যুক্তির ফক্ষে ন। আদম আলাইহিস সালাম হদ্দে আঁই আল্লাহর লয় যুক্তি ন দি, চুক্তি গরি ফেলি, রব্বানা যালামনা আনফুসানা ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। শয়তানে দিয়ে দে চুক্তি ন ফাই দে। ন ফাইবা। শতানে দিয়ে দে যুক্তি, ন ফায় দে। আদম আলাইহিস সালামে গরিগ্যে দে চুক্তি, ফাইয়ে দে। তাইলে অক্কল জাগাত যুক্তি ন হাডাইয়ো। আচ্ছা, মাইকর যে একতেদা অইলে অনে যে হইলে যুক্তি দিয়ে। আঁই ন মাতি বই থাইছে, মাইকে আল্লাহু আকবর হবার হইবে আজীবনে। হইতো হন, মাইকর একতেদা কেন? মাইকর একতেদা অদ্দে ন, বরং এই আঁর আওয়াজ ইবার খেদমত গরেদ্দে মাইকে। আওয়াজ আঁর গো। আঁই ইন্দি যেন হইয়ুম, ইতে ইন্দি হইবো দে। রুকুত্তু উডিবার সতি সামিআল্লাহু লিমান হামিদাহ হইবো না? আর যদি হনিক্কা রুকুত্তু উডিবার সতি আল্লাহু আকবর হয়, মাইকে আবার আল্লাহু আকবর ন হইবো? নাকি মাইকে সঠিক হইবো? না, এই সামিআল্লাহু লিমান হইবো না? তাইলে মাইকর আওয়াজর একতেদা গরিদ্দে নয় আঁই। বরং একতেদা ইমামর আওয়াজর অর, ইমামর একতেদা অর, হ্যাঁ, ইমামর আওয়াজ তো দূরর, মাইকে ইমামর আওয়াজর খেদমত গরেদ্দে। নারে নূরর খেদমত গরেদ্দে। এন অইলে আর হনো অসুবিধা আছে না? এরফরও আব্বাস মাহফুজ সাহেব হুজুর রহমতুল্লাহ আলাইহি অক্কল জিনিস ফতোয়ার উঅর আমল ন চলে, হদুন আল্লাহর বন্দা আছে দে, তকওয়ার উঅর আমল গরে দে। আঁই তো যাই সন্ধান তুয়াই দে না। ওরা ফতোয়া কি হঅর চা? হ্যাঁ, হই দে না। হদুন আল্লাহর বন্দা আছে, কিন্তু এই অক্কল জাগাত ন ফাইবে। ইন হয়েকগো মানুষ আতে গনা ফাইবেন, মুরব্বি অল। যারা আমল গরে দে তকওয়ার উঅর। ফতোয়া জায়েজ হঅর। ফানি চারিদিক্কে আম অই গিয়ে। উডানত ফানি, মারিগিয়ন জাল। মাছ আইস্যে। ফতোয়া হঅর দিবা, হাইত ফারিবা। অসুবিধা নাই। তকওয়া হঅর দে ন হাইস। ইমাম আবু হানিফা 7 বছর ছঅলর গোস্ত ন হায়, হঅর দে একজনর ছঅল আজি গিয়ে দে। ইনরে হঅর দে তকওয়া। হঅর না নাজায়েজ দে ন। তকওয়া হঅর দে ন হাইয়ো। আব্বাস মাহফুজ সাহেব হুজুর তকওয়ার উঅর আমল গরিগিনে ফুটিয়া মাছত নমাজ ন ফরে। কিয়া? মাইকত নমাজ ফরে। বোয়ালিচর হাছে গিয়ে, বোয়ালিচর নাম হুইন্নন না? ইবা আজিব সাই। হুজুর এডে গিয়ে, ইবা তো একবারে সমস্ত সোয়ালর জোয়াবে উপস্থিত থাকে। আবার হুজুর যাইয়েরে হঅর দে, বোয়ালিচ হুজুর যে, আঁই এডে ফুটিয়া নমাজ ন ফরি দিয়া। অ কিয়া? মাইকত গরি ফরার দে। ইয়ান অনত্তু কেন লাগে? অথবা তোঁয়াত্তু যেন লাগবে লাগক, আঁর লাই বড় ভালা অইয়ে, আঁর হান্নান এক্কা বড় অইয়ে, আঁই ন হুনি। এতা আঁর লাই বড় ভালা অইয়ে। আল্লাহ। আজিব সাইনে বোয়ালিচে। দুনিয়া বুঝাইয়ে দে কেন গরি, আঁই এতন যিয়ান 1 ঘন্টা 1.5 ঘন্টা বুঝাইয়ি দুনিয়া। মেসাল তেসাল দিয়েরে। বোয়ালিচ হুজুরে বুঝাই দিবো দে এক শব্দ দি। মগরিবর নমাজ ফরি যাইয়েরে রাতিয়ার ভাত হায়। রাতিয়ার ভাত হাদ্দে হঁত্তে? মগরিবর নমাজ ফরি। দেহা গইত্তো গিয়ে দে বর্তমান জামিয়া ইসলামিয়া ফটিয়ার মুহাদ্দিস, হুজুরর খলিফা মুফতি শামসুদ্দিন জিয়া, দামাত বারাকাতুহুম, আঁরার উস্তাদ। হুজুরে যাইয়েরে বোয়ালিচত্তু ফুছার লদ্দে, হুজুর, মগরিবর নমাজ ফরি রাতিয়ার হানা কা ফেলিতে লাইগ্যে? রাতিয়া ভুক ন লাগবে না? অথবা রাইতর হানা যত সঅরে হাইবে, ফেট তত হালি অই যাইবোই, ওই ফুঁইত্তে সঅরে টান ফাআ যায়। কেন মানুষ? আর এন হঅর, হঅর দুনিয়া মানে এইল্লে। এক সময় হঅর ফেট আছিল, হানা ন আছিল। ইয়া হানা আছে, ফেট নাই। দুনিয়া মানে হঅর এইল্লে উয়া। মুফতি শামসুদ্দিন সাহেব হুজুরে হঅর দে দুনিয়াল্লাই অনর হানাল্লাই, ফেটল্লাই, কি নাই ন বুঝি তো, হঅর দে বুঝো। আঁরা যেত্তে জিরি মাদ্রাসাত ফরির, বড় মনে চাইয়ে ভাত হাইবল্লাই, দুয়া ফেট ভরি। কিন্তু ভাতর যেত্তে ডেইল ঢালি দিয়ে, মরে এতা লক। চোগে দেইলে ন দেহি ফান গরি ইনকে ফেলাই দি হাবি লাগি। ফেট আছিল, কি ন আছিল? হানা ন আছিল। ইয়া যেত্তে ফটিয়া মাদ্রাসার মুদাররিস অইয়ে, আজি সে হউয়া বেদা আছে, হাবার দে হাবার নয়। একবারে তরতরকারি বিভিন্ন আইটেমর হাবার। কিন্তু এহন আর ফেট নাই, বুড়ো অই গিয়ে, আর মজা নাই, হাই ন ফারে। হয়তো দুনিয়া মানি এইল্লে। হামাইতে, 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 হামাইতে গুরা দুনিয়া ইতে গুরা অর্জন গরিবল্লা বুলিয়েরে হাইবার সময় ন ফার, গরিবার সময় ন ফার। ইতে হামাইতে আছে, হামাইতে, হামাইতে বুড়ো অই গিয়ে, ডাক্তারে হঅর আর কিছু ন হাইস। দুনিয়া হয় দে ইয়ানরে। অর্জন গইত্তে গইত্তে বুড়ো অই গিয়ে, ভোগ গরিবার টাইমত দুনিয়াত্তু যাগই ফারে, ইয়ানর নাম বলে দুনিয়া। বোয়ালিচ হুজুর এক শব্দ দি বুঝাই দিয়ে। এতল্লা আঁরার মুরব্বি অলর মধ্যে বউত কিয়ে মহিলা মাদ্রাসার বিপক্ষে আছিল, কিন্তু এহন অধিকাংশ মুরব্বি অলে ইয়ানর স্বীকৃতি দিয়ে জাতিরে রক্ষা গরিবল্লাই, আগামী ভবিষ্যৎ প্রজন্মরে নাস্তিক এবং বেয়াদব মুক্ত বানাইবল্লাই একজন দিনদার আলেমা মহিলার বিকল্প আর নাই। এতল্লা মহিলা মাদ্রাসা। এডে দরা ফইয্যন্ত আছে, আঁই এর সাথে ফুছার লই। আল্লাহ মাদ্রাসানরে কবুল গরুক।